หลายร้อยปีผ่านมาแล้ว พญากงปกครองเมืองศรีวิชัย ได้อภิเษกสมรสกับราชธิดาแห่งเมืองเพชรบุรี เป็นมเหสี พญากงปกครองเมืองศรีวิชัยด้วยความอยู่เย็นเป็นสุขตลอดทั้งปี พอเมื่อมเหสีของพญากงทรงพระครรภ์จนครบกำหนด และได้ประสูติพระโอรส หมอหลวงได้นำพานมารองรับ บังเอิญพระนารากของพระโอรส หรือว่าหน้าผากถูกกับขอพานจนเกิดเป็นแผล ขอเชิญท่านผู้ชมติดตามเรื่องราวต่อไปจากนี้ได้แล้วครับ โอ้ย ตอนสอดเนาะบัวเนาะ พระองค์มันดีพระทัยเพิ่น ไป อันโดยมันน่ะเป็นหยังโลกอันนี้ โลกข่อยเป็นหยังขึ้นมาบาดแบบนี้ฮะ โอ้ มาสร้างว่าแท้บัวเอ้ย มาสร้างว่าแท้หน้าลูกพระองค์เป็นแป้วเป็นแมง แปลกประหลาดล้ำคือดังปลาหลด เฮ็ดจั่งใดมันจั่งสิเป็นปลาคาร์ฟล่ะบัว ไก่ เออ บ่แม่นเป็นมาตั้งแต่กำเนิด เป็นของธรรมชาติบ่เฮ้ย หมอผลมาทำนายทายทักนำมื้ออื่นนะ โอ้ แสดงว่าพระองค์บ่ดีพระทัยนำหน้าแป้ว สิเป็นเหตุฮ้อนประการแท้สิ่งใดเฮ้ยบัว แม่นหยัง แปลกประหลาดล้ำคือดังปลาหลด เฮ็ดจั่งใดมันจั่งสิเป็นปลาคาร์ฟนี่ โอ้ย ของธรรมชาติมันแป้วมาแต่น้อย มันก็แป้วซั่นตั่วบัด เอา เพิ่นตัดจั่งซั่นล่ะ พวกเฮาก็รีบไป ไปนำหาหมอผลมาทำนายทายทัก ด้วยเกล้า เร็วด่วนนะ โอ้ย โอ้ย สีบ่ออกกับเฮาเนาะ ไก่เนาะ อ้าว มาแล้วบ่พ่อผล โอ้ย ขอโทษ เอาละ มาถึงละ ก็ดีละ ดีแล้ว เดี๋ยวนี้ลูกชายของข่อยนี่เกิดได้ใหญ่มาก เนี่ย หน้าผากเป็นแผลเป็นแป้ว เจ้ามาทำนายทายทักเบิ่งว่าลูกข่อย มันสิดีหรือสิร้าย ทำนายทายทักเบิ่ง โอ้ย ขอโทษ เอาให้แม่นเด้ มโหน เอาให้แม่นเด้ ถ้าเจ้าเว้าบ่แม่นละ ตอนสถานเดียวเด้ แม่นอยู่ดอก เพราะว่าบ่ได้เคยถิ่มตำราเลย เอาตำรามานำเบิ่งเรียบร้อย เพราะว่ามันสิหนีจากทางบ่ได้ เบิ่งตามความจริงไปเลย โอ้ เด้อ บาดนี้เด้อ ห่วย มันสิแม่นบ่ล่ะพ่อหมอ เฮียนก็ต้องมีพ่อ ก็สิมีครูให้ถามจักบาทจัก 50 แหน่ อันเล่มคายไฟเฮือนนั่นบ่มีบ่ โอ้ อันนั้นมันบ่ยากดอก บัดเฮาออกจากนี่จั่งไปเว้ากันก็ได้ดอก แต่เฮาสองสามคน โอ้ ง่ายๆ เอา เชิญ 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 เอาลองคักๆ เด้อ หน บัดนี้หนก็จับเอาได้ กระดานหินมาเขียนขีด ลงเลขตั้ง เขียน จะเขียนไว้ อ่านมา อ้าว เบิ่งฤกษ์ภาพ เบิ่งฤกษ์เกิดภาพ อยู่ในกลุ่มดาวนักษัตรทิศ แผนที่ทางชีวิตมุ่งมิ่น ปัญหาหยังเด้ ว้าย ว่าจั่งซั่นเนาะ อันนี้เนาะ โหนเลยจับปากกาจ้ำ คูณหารเบิ่งอีกเทื่อ โอ้ เอาลองเบิ่ง วันเดือนปีทอนข้าวตกแท้แต่บ่ดีซั่นแล้ว ว้าย มาสร้างว่าจั่งซั่นแท้เนาะ พ่อหนเอ้ย ผู้ใดเกิดฤกษ์นี้ หัวใจโหดสามารถ โอ้ย ถ้าก่อการตีครับ จั่งแม่นแนวเด้อเจ้า อุ้ย ดาวอังคารโคจรเข้า เล่นศัตรู ดวงกำเนิด เกิดในช่วงเหตุฮ้อน ตอนข้าวสิใหญ่มาพู้นแหล้ว แต่ว่า แต่ว่าหยังล่ะหมอโหน ดาวอังคารโยกหน้ามาฆ่าผู้มีพระคุณ โอ้ย มาสร้างเป็นไปได้แท้ บ่มีทางสิแก้เลยบ่หมอโหน ก็มีทางเดียวก็คือเอาไปถิ่ม ถ้าจั่งซั่นอ้ายคิดว่า ต้องเอาเด็กน้อยคนนี้น่ะ ไปถิ่มนอกเมืองดีกว่า โอ้ย ท่านพี่ ขอไว้บ่ได้บ่ เทวี เจ้าบ่ต้องตกมกตกใจหรอกนะ ท่านโหนเขาพูดแหละ ทุกสิ่งทุกอย่างคนมีพระคุณน่ะ นอกจากเจ้ากับข้อยสองคนเท่านั้นเอง มิฉะนั้น ไป สนม เสนา เอาเด็กน้อยคนนี้ไปถิ่มนอกเมือง